สวัสดี โอ้ย ได้มันเฮา ฮะ ไปไหน สวัสดีประตู สวัสดี มาทางไหนนี่ มาแต่ ไปติบข้าวติบน้ำมาบัดนี้ โดย ไปจักหน่วยละ ขาลูกบ่ได้ขึ้นมานี่ โอ้ย นี่กำลังเล่า กำลังเล่า ไปแช่ไว้ ไม้ตัวนั้นไปหย่อไว้ โอ้ แบ่งให้เขาได้กินเลย สิแล้วแล้วเดี๋ยวนี้เนาะ ยังเหลือแต่ตีนมันนี่ โอ้ งาม บัดนี้เห็นหน่วยนี้แฮงงามบัดนี้เนาะ ถ่ายในคลิปเขาว่าล่ะ ว่าพรคือนอนอยู่กระตูบอยู่นั่นว่ะ เออ กับเมียฮะ เมียกับลูกเนาะ เออ ก็ตามเห็นหั่นแหละ เนาะ ก็แบบนั้นแหละ เออ บ่มีเพียงพ่อแม่เราก็ตายหมดแล้ว พ่อแม่ก็บ่มีบ่ บ่มีแล้ว บ่มีดินก็ขอดินอยู่นำดินเขาหั่นนะ ขอเขาอยู่ดินก็ คือว่าเราถืกได้ไปจับอยู่ถกอยู่ไทยบ่ จับไส เออ แม่น เพิ่นบ่มีเงินมาแต่ไทยแหละ ไปใส่ตำรวจ ให้ตำรวจจับส่งมาลาว ข้าวส่งมาเอง เออ เออเด้อ เอาพี่น้องเนาะ ไอ้แก้วเนาะ ชื่อเพิ่นเนาะ ไอ้แก้วกับหยังก็เมียเพิ่นน่ะ จักชื่อแนวใดเมียลืม เมียก็เอาแต่มาแต่ไทยพุ้นแหละเมียก็ เมียใด เออ เมียคนบ้านไหนเมียน่ะ บ่จัก ข้อยยังบ่จัก บ่จักเลย ขึ้นมาบัดนี้ก็ ทางเฮือนตู้โจยก็เกือบแล้วพี่น้องเนาะ กราบสบายดี สบายดี และสวัสดีเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คน บ่ว่าสิอยู่ทางใกล้ทางไกลเนาะ บ่ว่าทางในต่างประเทศพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเนาะ เอาพบพ้อกับช่องบ่าวเผย มื้อนี้ก็อยู่ที่เฮือนน้องสายฝนกับทางลุงโจยคือเก่าพี่น้องเนาะ มื้อนี้ก็ขึ้นมานำกันสองคนกับบ่าวแสนเพิ่นพี่น้องเอ้ย ขึ้นมาก็ช่วงสิบ่ายโมงแล้วแหละพี่น้องเนาะ บ่ายโมงแล้วไปจัก ว่ามื้อนี้ก็ขึ้นมาสวยแน่พี่น้องเอ้ยเนาะ ถือว่าโดนเติบแล้วที่ว่าบ่าวเผยบ่ได้ขึ้นมา ช่วงขึ้นมาก็นี่ทางบ่าวแสนเพิ่นขึ้นมาคนเดียวพี่น้องเอ้ยเนาะ มาอัปเดตเบิ่งเฮือนซานของทางน้องสายฝนกับลุงโจยพี่น้องเอ้ยเนาะ ว่าเป็นจั่งใด แล้วแล้วบ่ เพิ่นโบกเพิ่นสาบทางใน เหลือเฮ็ดอีหยังแน่เนาะ เอา มาฮอดมาถึงแล้วก็สิพาพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คน เข้าไปติดตามรับชมเบิ่งนำกันเด้อพี่น้องเอ้ยเนาะ พอดีว่ามื้อวานนี้ก็พากันไปเฮ็ดสองพี่น้องเนาะ เมื่อก่อนนั่นก็ทางบ่าวเผยก็บ่ได้ออกมาถ่ายคลิปข้างนอกพี่น้องเอ้ย จักมื้อก็สิได้ไปปลูกมันพี่น้องเนาะ เพราะว่าทางภรรยาหรือว่าแม่อรุณเพิ่นก็ไปขุดกล้วยตูนถ่าเนาะ มื้อนี้ก็มาแบบกับบ่าวเตียงทองพร้อมมื้อนี้พี่น้องเอ้ยเนาะ ว่าฝนตกแล้วก็แดดแฮงเลยพี่น้องเนาะ ที่ว่าใส่แว่นบ่แม่นว่าหยังเด้อพี่น้องเนาะ ป้องกันแสงแดดเนาะ มันก็ซ่อยเฮาได้อยู่เลยพี่น้องเนาะ ป้องกันแสงแดดบ่ให้เฮาแสบตาเดือมตา บ่แม่นว่าใส่หล่อใส่เท่อิหยังหรอกพี่น้องเนาะ ไปซะพี่น้องเนาะ มาฮอดมาถึงแล้วก็เอาไปติดตามรับชมเบิ่งนำกันก่อนว่าทางลุงโจยน้องสายฝนเพิ่นอยู่เฮือนอยู่ซานอยู่บ่พี่น้องเนาะ มาเห็นแต่ฝนตกฝนรินอยู่ว่าเพิ่นไปได้อึ่งหลายไปจักเนาะ ไปเบิ่งพี่น้อง พี่น้องเนาะ หลังจากฝนตกแล้วก็ป้อเบี้ยหญ้าเบี้ยหยังขึ้นเต็มอยู่พี่น้องเนาะ เฮือนตู้โจย โอ้ หมากส้มโอลาวติดแล้วนี่เนาะ มาก็ฮอด โอ้ แดดแฮงดีดอก นี่ต้นหมากมี่เด้อ ขนุนก็ถ้าว่าเฮาหมอยแนวกัดก็เริ่มแตกขึ้นแล้วพี่น้องเนาะ นี่สิแตกขึ้นแล้ว เพราะว่ามันติดแล้ว ฮากมันเดินไปแล้วนะ ต้นหมากม่วง หมากม่วงเลย เริ่มแตกแล้วนี่ เออ นี่พี่น้องเนาะ มันติดเลยเด้ แตกใหม่เลย ถ้าว่าเบ้มันยังบ่กัดนี่ คือสิแตกหลายกว่านี้พี่น้องเนาะ อ๋อ แดดๆ แท้เนาะ เข้าฮ่มก่อนพี่น้องเอ้ย เฮือนน้องสายฝนเกือบสิแล้ว ผู้เพิ่นจนเฮ็ดฮอดบันไดได้พี่น้องเนาะ ฝนตกแล้วบัดฮ้อนพี่น้องเนาะ ถือว่าเป็นดินเป็นหยังนี่แบบหญ้าขึ้นเขียว เพราะว่าฝนตก ถือว่าเบิ่งก่อน ทางเพิ่นปลูกแล้วหรือบ่ทางในเนาะ เลยพี่น้องเอ้ย โอ้ แล้วเลยเนาะ อันนี้ยังเหลือแต่ฝาเดียวนี่พี่น้องเอ้ยเนาะ ยังเหลือแต่ฝาเดียวด้านเดียวนี่ มื้ออื่นก็น่าสิแล้วอยู่มื้ออื่นนี่เนาะ เพราะว่ามันเฮ็ดอีกมื้อนี้ก็เอามาครึ่งหนึ่ง มื้ออื่นก็ถือว่าแล้ว ก็ยังเหลือแต่ติดบานบัดนี้พี่น้องเอ้ย เพิ่นเฮ็ดคันไดบ่มื้อนี้เนาะ นี่นะ สิแม่นตัวนี้พี่น้องเนาะ เทบันได เทบันไดนี้มื้อนี้ เดี๋ยวเบิ่งแดดคักอีหลีพี่น้องเนาะ ต้นหมากต้นหมากหยังเพิ่นก็ติดเบิดแล้ว ใช่ครับ ประมาณนี้แหละเนาะ แต่บ่ได้ไกลปานใด บ่ได้ไกลปานใด เดี๋ยวจะเข้าไปเบิ่งข้างในพี่น้องเนาะ เมียเราขายเหล็กเขาถูกเหล็ก เพิ่นเฮ็ดแล้วพี่น้องเนาะ เพิ่นก็เทกันเปื้อน เหล็กหมา ไม้ 2 ล้านปลายก็มี เหล็กม้านะว่า ม้า เหล็กม้า ม้า ม้าใหญ่ ไม่แม่นม้าน้อย ม้าใหญ่ หมา แม่นแหละ แล้วเขาก็ไปกินนี่เลย เข้าเบิ่งข้างในก่อน เนาะ ถ้าเพิ่น โอ้ พอดีเลยห้องเขาเนาะพี่น้องเนาะ นั่นเด้ ยังเหลือแต่ข้างเดียวนี่พี่น้องเนาะ แบบแก้ไขตัวนั้นก็ เพราะว่าพื้นเฮานี่ยังบ่ทันได้มาดินนะพี่น้องเนาะ คือสิบ่พอนี่ดิน มาเบิ่งไว้ลุกลงแล้วก็ โอ้ ยังหลายมื้ออยู่พี่น้องเบิ่ง เพราะว่าต้องมาดินเทพื้นแล้วก็ โอ้ ยังหลายมื้ออยู่ นี่ก็รับมื้อหนึ่ง รับมื้อหนึ่ง โอ้ ไปเชื่อว่า ตู้โจยแล้วมาแต่ไสเด้เนาะ สวัสดี โอ้ย ได้มันเนาะ ฮะ ทางไหน สวัสดีประตู สวัสดี มาทางไหนนี่ มาแต่ ไปติบข้าวติบน้ำมาบัดนี่ โดย ไปจักหน่วยแหละ ขาลูกบ่ได้ขึ้นมานี่ โอ้ย ยังกำลังเล่า กำลังเล่า ไปแช่ไว้ไม้ตัวนั้น ไปหย่อไว้ โอ้ แบ่งให้เขาได้กินเลย สิแล้วแล้วเดี๋ยวนี้เนาะ ยังเหลือแต่ตีนมันนี่ โอ้ งามบัดนี้ เห็นหน่วยนี้ให้งามบัดนี้เนาะ สองหน่วย เมื่อวาย บอกว่าเห็นแล้ว แล้วก็มีคนมาขโมยไปอีกนะ ได้เยอะแทนเพื่อนครับ เออ โอ้ งามงามมาเลยเนาะ หน้าผมจะเขาอะ กินข้าวกันยังประตู เครื่องอาจารย์ซะได้ เออ ประตูเพิ่นมาแต่สารติบข้าว จึงได้เครื่องอาจารย์ไปคนนั้นได้ ไปพี่น้องเนาะ เข้าเบิ่งห้องนี้ก่อน โอ้ พักผ่อนบ่ ช่วงพักผ่อนบ่ไอ้ตุ้ย โดย เออ มาบ่ครบกี่บ่มื้อนี้กะ ครบอยู่ ครบอยู่ สร้างไกลเรายังไปเอา เออ ไปเวียกอยู่ โดย มื้อนี้เฮ็ดคันไดเนาะ โดย กับโบก เออ เบิ่ง เข้าเบิ่งข้างในก่อนซะ เอาโบกฝาตัวนี้บ่ โดย ว่ายังบ่แล้วก็ยังเหลือฝาเดียวบัดนี้เนาะ โดย มื้ออื่นคือสิแล้วอยู่มื้ออื่นนี่เนาะ โดย แล้วก็นี่แหละ เทพื้นนี่แหละพี่น้องเนาะ เออ อ๋อ นี่บ่โคมใหม่น้องสายฝนเนาะ โอ้ สากมันต้อง มันมีแบบสัญญาณไฟบอกไฟว่าไฟเต็มไฟหยังเนาะ เสียบไปเลย เด้เนาะ มีอยู่เนี่ย สีแดงนี่ โอ้ มีฟืนมีไฟแล้ว เพิ่นสากโทรศัพท์พี่น้องเอ้ยเนาะ เอา ถือว่ามาอัปเดตเบิ่งเฮือนน้องสายฝนกับลุงโจย คักแล้วบาดนี้พี่น้องเอ้ย เหลือแต่เทพื้นกับติดบาน ถือว่าพอบล็อกอะเนาะ ทั้งนี้เพิ่นใส่แล้วบ่ ใส่แล้วเนาะ เออ มีหยังอะนะ คือเบิ่งคักคือว่าแมงไม้ เบิ่งหนึ่งคือใบไม้แท้เนาะ โดย เออ แมงจิโจ้บ่ แล้วเพิ่นโบกเรียบร้อยพี่น้องเอ้ย ทางตู้กินข้าวกับหยังมื้อนี้ ได้กินกับป่นกบ ป่นกบ โดย โอ้ ฝนตกแฮงบ่ แฮง ทานกบเนาะ มาเบิดครอบครัวเลยมื้อนี้ โดย โดย แม่นแหละ เออ สบายดี โดย เอาเมียมาซอยนำ โดย โดย ให้มันได้ไวเนาะ เออ เสามันก็ยังอันแต่งอยู่เนาะ ยังบ่แล้วเนาะ ทางนี้เพิ่นก็เทกันเจือนไว้แล้ว ตำมันนั่นเนี่ย อันไหนละพอดีเจ้าสบเราตำด้วยนะ ตำมันนี่ก็สลับ หนากระเทไว้แล้วเมื่อกี้นี่ โอ้ย นั่นมาเหยียบเลยทั้งนั้น เออ เป็นหยังห้องไว้ ปกไว้ ให้มันแห้งก่อนเนาะ เพิ่นเทคันไดเนาะ แม่น เอา ตัวนี้มันเป็นจั่งใด สบายดีเด้อน้องสายฝน ยาน้ำบ่ เครื่องดื่ม เครื่องดื่มยายให้ช้าง เป็นจั่งใด มายืนห่ม เอาเฮ้ย กูไปอยู่ในเตียง บ่ได้เห็นกันแต่เฮิงแหละ อยู่ไผเฮ็ดกินหยังมื้อนี้ เฮ็ดอันนะ แกงกบ ต้ม แกงกบ เออ เป็นจั่งใด คือเห็นได้โคมใหม่ได้ใช้คักอยู่บ่ การกบไร่สบายวันนี้ โดย ไปเมื่อคืนจะแจ้งกับบ่เบิด น้องไปประมาณ 10 โมงเมื่อคืนนี้ 10 โมง กลับเมือนอน การแถวนี้นี่นำนี่บ่ คือไปทางใด พุ้นแหละ ทงใหญ่พุ้น ทงใหญ่บ่ตัวนี้ โดย เขาเอิ้นว่าทงใหญ่พุ้น ทางนี้เพิ่นเอิ้นว่าทงใหญ่ ทงกว้าง แม่นเนาะ ทงกว้าง พอได้กินเนาะ โดย พอได้กิน เอา กะหากินเฮานั่นแหละ การกบการเขียด ก็มีแต่อาหารลูกนี่แหละไปหา เออ กบเป็นเขียดนั่นแหละ เพิ่นกินอันนั้นแหละตอนเช้า ตอนเที่ยงก็กินกบ ใกล้แล้วเนาะ ใกล้สิแล้วแล้ว บาดนี้ยังเหลือแต่เทพื้น เพราะว่าโบกนี่มื้ออื่นน่าสิแล้วอยู่ แล้วมื้ออื่น แล้ว เทพื้นกับติดบาน ถือว่าเรียบร้อยพี่น้องเนาะ กับอันนี้แหละ การเปื้อนมันนี่แหละ กันเปื้อนตีนมันนี่เนาะ แม่น จักหน่อยว่าฮอดเดือน 6 เดือนหยังมา ผู้ใครก็หัว ฝนตก ปลูกมันปลูกหยังแตกหาบ้านกล้าบ้านมุ้งแล้วเนาะ แม่น ฮอดยามเฮ็ดยามนาบ่มีไผไปหยังได้ มันขาดไปแล้ว คนเฮาก็ญาติเฮ็ดเวียกเจ้าของแล้วเนาะ เฮ็ดเวียกเจ้าของนั่นแหละ เวียกเจ้าของก็มีเนาะ ไปไผไปมันแล้วมัน คือทางบ่าวเผยนะพี่น้อง นำบ่ามือขึ้นมา บางเทื่อก็ไปเฮ็ดเวียกเจ้าของนำแหน่ โดย ไปกะเกียม เริ่มสิปลูกมันคือกันนั่นแหละ โอ้ ฝนตกแล้วบัดฮ้อนเนาะ เอ้า โดย ความฮ้อนมันขึ้นแต่ดินอยู่เนาะ แม่น แต่เบี้ยนั่นติ เบี้ยนะ เบี้ยหญ้านะ อ๋อ ขึ้นมานี่เว้าได้เนาะ ให้มันสูงก่อน ให้มันสูงก่อนจังลก สิลก เออ ให้มันสูงก่อนนี่มันยกหน้าอยู่นี่ แม่น ลก ให้มันสูงก่อน ให้มันออกต่างหาก มันวิดเลยเนาะ เมื่อเช้านี่เพิ่นเทอันนั้นคันไดหั่นเนาะ แม่น แล้วก็เพิ่นฉาบตัวนั้น ฉาบฝานั้น โดย ฉาบตัวนั้น คือว่าใกล้แล้วพี่น้องเนาะ 9 10 แล้ว ทรายนี่ก็สิพอดีอยู่แล้วเนาะ บ่พอบ่ บ่พอแล้วว่าเทพื้น เออ จะไล่ยันเทพื้น บ่พอ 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 ถ้าเบิ่งก่อน ให้มันหมดก่อน อันเบิดก่อนนี่ แต่ว่าแฮ่นี่ น่าสิได้อยู่แฮ่นี่ ว่าเฮาบ่ได้นั่นแฮ่ แต่ทรายนี่น่าสิบ่พอ ตู้เพิ่นก็มาแต่สานติบข้าวบ่กินนี่พี่น้องเนาะ กินข้าว ตู้กินข้าวกันยังบ่ตู้ แกงกบ โอ้ เออ ช่วงนี้นะมันก็เริ่มมีอาหารกินกันหลายอยู่แล้วพี่น้องเนาะ ฝนตกแล้วเนาะ ฝนตก จังหน่อยอยู่ บ่จักเห็ดบ่จักฮอนแล้ว ออกดอกกระจอกกระเจียวแล้ว สับหน่อข่าหน่อขี้โป่งอ่อน อาหารบ้านเฮาหน่อหม่องหน่อไม้นี่แหละ แม่น อาหารธรรมชาติ ยังบ่ได้ บ่มา มาก็ได้มาหาน้องฝน ยังบ่เห็นทั้งว่าฝนหาไม้มาแกงแบบว่า เออ กินแกงหน่อไม้นี่ยัง ยังบ่ได้เห็นเลยเนาะ เออ บ่มี จักไปหาอยู่ไสเนาะ บ่มีบ่ โดย นี่เรื่องเมีย บ่เป็นไปหา บ่เป็นไปหา โอ้ย ผู้หญิงบ่ บ่แม่น ผู้ค้าก็อยู่ฮักกันเองยังเนาะ บ่ คันคือแต่เก่าหั่น เออ ไปตามห้วยนี่ มัน ตามห้วย ต้องตามห้วย เดี๋ยวนี้บ่ยังมีหยัง มันไม่ยิ่งนะขุดเอา คันผู้หญิงนั่นเขาหาขุดเอาตามกอไม้ กอไม้ได้อยู่ หาเนาะ ได้อยู่ หาฮักเอาแน่ยัง ยังแหละ หน่อไม้ ฝนตกก็เริ่มปงแล้ว ไปหามาปลูกขายดินนี่นะ เฮ็ดกับเรานะ แซงน้องเรา บ่ วานนี้ก็ไปพุ่นเลยวานนี้ ให้เรา ไปหาดอกกระเจียวก็บ่เห็น ได้สามยอด โอ้ย เออ มันทันเริ่ม ทันได้ปง เริ่มแล้ว หาเลย เออ หลายแล้ว ลมแฮงนี่เด้อพี่น้องเอ้ยเนาะ เออ ปลูกมันแล้วล่ะ ยัง ยังบ่ทันปลูก ฝนหากะตกวานมื้อซืนนี่ ทั้งลูกก็ได้ เนาะ มีแต่เฮ็ดกล้วยตูนไว้ก่อน เออ ก็หลายๆ ก็เอาใส่ฝนไปปลูกนำ ปลูกซอย มื้อหนึ่งสองมื้อ ได้ ช่วยอยู่แล้ว อันนี้ที่เขาสานให้น้องเอาเบยบ่นี่ เออ ปุ้ย ปุ้ยยังสองหน่วย ฮะ สองหน่วย บื้อสิบ นี่ โอ้ ก่อนใส่อันนั้นแหละ เออ ยังสองหน่วย อันนี้หวายบ่ประตูนี่ เอาใหม่กับเพื่อนใครอยู่นี่แหละ แต่ว่าสิตกอีกจักมื้อแลงนี่ จักนะ มืดครึ้มมาเลย โอ้ ทั้งนั้นทั้งเทปูนพี่น้องเนาะ เทปูน ตก พีนเนาะ แม่น เทปูนพีนมันตก ไปเข้าอีกบ่ จังว่าฟังเบิ่งก่อน บ่ฮู้ว่าสิได้ไปบ่ สิเข้าไปหา เออ ไอ้แก้ว อิหยัง บ่ เออ ไม่ อันนั้นแหละ อันพอใช้ อยู่บ้านนาทองบ่ล่ะ เออ พวกลูกสิก่อนเลยกับผู้นี้ เออ ผู้นี้บ่ เออ มาใช้ว่ายังทางยากอยู่ก่อน มันสิไปได้อยู่บ่ ฝนตกอะ ฮะ ย่าน ฝนอยู่พุ่นบ่ได้ตกได้ ฝนอยู่พุ่นได้ เออ เจ้าไปนั่น ไปทางนั้นนี่ ไปทางนี้ ไปเกือบบ่รอด ไปทางลัด รถสาวบุญก็บุไปตามหลัง อยู่ มื้อนี้ครับ บ่ได้ คือว่าสาวบุญบ่ได้ขึ้นมาบ่ สองมื้อนี้ บ่ เพิ่นขึ้นมาแต่มื้อบ่าวแสนมา ไปทางพ่อเว้านี่สิมี เพราะว่า จม นี่นะ ว่าซั่นว่าเข้าไปอยู่ เพราะว่าบ่เคยเข้าไปหาเพิ่นจักเทื่อนะ เพิ่นเป็นจั่งใด เห็นเพิ่นถ่ายในคลิปเขาว่าล่ะ ว่าพรคือนอนอยู่กระตูบอยู่นั่นว่ะ เออ กับเมียหั่น เมียกับลูกเนาะ เออ ก็ตามเห็นหั่นแหละ เนาะ ก็แบบนั้นแหละ เออ บ่มีเพียงพ่อแม่เราก็ตายหมดเลยละ พ่อแม่ก็บ่มีบ่ บ่มีแล้ว บ่มี ดินก็ขอดินอยู่นำดินเขาหั่นนะ ขอเขาอยู่ดินก็ คือว่าลาวถืกได้ไปจับอยู่ถกอยู่ไทยบ่ จับไส เออ แม่น เพิ่นบ่มีเงินมาแต่ไทยแหละ ไปใส่ตำรวจ ให้ตำรวจจับส่งมาลาว เฒ่าส่งมาเอง เออ เด้อ เออ เด้อ เนาะ พี่น้องเนาะ ไอ้แก้วเนาะ ชื่อเพิ่นเนาะ ไอ้แก้วกับหยังก็เมียเพิ่นน่ะ จักชื่อแนวใด เมียลืม เมียก็เอาแต่มาแต่ไทยพุ้นแหละ เมียก็ เมียใด เออ เมียคนบ้านไหนเมียน่ะ บ่จัก ข้อยยังบ่จัก บ่จักเลย แต่ว่าผู้ชายน่ะเป็นคนอยู่บ้านท้องนี้ โดย เออ เอากันอยู่ไทยพุ้น เออ เอาแล้วก็พี่น้องทางพ่อตู้นั่นแหละ ลาวหั่น คือว่าพ่อของเขาหั่นล่ะ เป็นลูกของอัน เอื้อยของแม่พ่อนี่ว่าหั่นนะ เอาว่าเชื่อทุก ตั้งทุกเนี่ยลูกว่า มันเว้าเลย มันเว้าว่า เพิ่นไปหาเงินแต่หาค่ำแต่เหิงบ่ เออ เออ โอ้ ไป 10 กว่าปีแล้วเขาไป คือว่า เออ 20 ปีบ่ เออ เขาไปบ่พออะไร เพราะเอ้ยอย่าง แล้วถูกจับแล้วบ่มีเงิน ถามหยังก็บ่มี บ่มี แล้วตำรวจ ถ้าตำรวจส่งมาเอง เออ บ่ธรรมดาเนาะ ไปหา สน. พอดี เขาก็ส่งมาลาวแล้วแหละ เออ พอดีกลับมาแล้วบ่มีหยังเลยบาด ทั้งเฮือนทั้งบ้านก็ เออ พ่อแม่ก็เสียไปแล้วบ่ เออ หมดแล้ว ถึงแล้วพ่อแม่ เอาบ่ เฮือนชานพ่อแม่ เฮือนกกเฮือนเก่ามันมีบ่จ้ะ บ่มี เขาม้างเลยเด้ เขาม้างหมดเลย ว่าหั่นเด้อ ฟังพ่อว่า ว่าหั่นในลูกเมียแล้วบัดนี้ ลูกเขาก็ไปไทยบัดนี้ พอดีเมียแล้วเพิ่นตาย แม่เขาหั่นนะ ตายแล้วพ่อเลย เหลือใจอันนั้นเลี้ยงลูกอันแซวๆ แล้วบ่มีอันนั้นแหละ ไปหาเงินหาคำเลย เลยไปตายอยู่บ้านหมู่ พ่อหั่นกะ แบกข้าวแบกน้ำมาให้ลูกกินว่าหั่น เออ ลูกเราหลายได้ว่าหั่น เจ็ดแปดคนได้ บ่ อันนี้ผู้อ้ายแก้วนี่ลูกเป็นลูกที่เท่าไหร่ ลูกหล้าแล้วบ่ ลูกอันนี้นี่ เออ ลูกผู้นี้แหละเป็นหล้า เออ นั่นแหละ ผู้นี้แหละเป็นหล้า โดย นี่แหละ เออ ก็ติดตามเบิ่งคลิปอยู่พี่น้องเนาะ ทางบ่าวแสนมันก็เข้าไปอยู่มื้อน่ะ คือว่าเอาชาวแม่ฮ้าง คือว่าซั่น เมียเพิ่นได้ เออ เป็นแม่ฮ้างบ่ แม่ฮ้าง วันนี้ไล่ลูกกับลาวนี่สองคนเนาะ เออ ผู้ชายเบิดเลยบ่ แล้วพอนี่มันเห็นแล้วลูกเมียเราละ ยังบ่เห็นว่าสมบูรณ์ มันเห็นแล้ว เออ แล้วไปอยู่นั่นที่เฮือนน่ะ ละบ่าวหั่น ละบ่าวก็เสียวังใดนี่เด้ เมื่อเขาสักคนไปขอทานกิน เห็นอยู่ว่า เห็นน้องสะพลไปกับบ่าวแสนอยู่มื้อน่ะ เออ บ่าวแสน เอาเสาอันนั้นเจ้านั่งน่ะ บ่ได้แม่นเสาเฮือนเสาหยังแล้วบ่ บ่ เสาที่ เสาเฮือนน้าบ่าวผู้เสียนั่นแหละ เสาของหมอนั่นแหละ ของหมอลาหั่น โดย ลูกอันผู้ละบ่าวหั่น เออ ถ้าหมอนั่นปัญญาลาวได้แล้วลาวหั่น ลาวหั่นบ่มีแล้ว สับพี่น้องเนาะ ฟังทั้งเรื่องราวทั้งตู้โจยเว้าสู่ฟัง ทั้งประวัติของทางไอ้แก้วเพิ่นเนาะ แต่ว่าของเพิ่นก็ยังบ่เคยเข้าไปถามไถ่เพิ่นดอกพี่น้องเนาะ เดี๋ยวจริงสิเข้าไปอยู่ บ่แม่นมื้อนี้ก็มื้ออื่น เพิ่น ตอนแม่ลูกยังว่าหั่นแม่ ไปว่าหั่น เอาสับพี่น้องเนาะ สำหรับคลิปนี้ก็สิได้ขอตัวจบคลิปแล้ว พบพ้อกันใหม่เด้อพี่น้องเนาะ คลิปหน้าคลิปต่อไป มื้อนี้ก็ขึ้นมาอัปเดตเบิ่งเฮือนน้องสายฝนกับตู้โจย โดนๆมาเทื่อเนาะ เอา สบายดีน้องสายฝนเด้อเนาะ สบายดี พบพ้อกันใหม่เด้อประตูเด้อ เออ สบายดี สบายดี โดย ไปจ้ะพี่น้องเนาะ สบายดีเด้อพ่อแม่พี่น้องเด้อเนาะ สบายดี ส